아이 그래 산책 가자. 산책 한번 하고 올까? 아이 그래 그만해. 그래 아이. 어이 그래 좋아 그렇게 좋아. 어이 그래 가자. 아기 갔다 와서 밥 줄게. 기다려. 아이 춥다. 가자. 범준 뭐해? 안녕하세요. 뭐해 또? 뭐를 장작해요. 장작? 아 나도 장작 잘라야 된다 이제. 어디 가세요? 한 바퀴 돌라고 애들하고. 아, 운동이요? 다녀오시죠. 수고해. 아 날씨 좋다 애기들아. 일로 와봐. 아이고 아이고. 아이고 좋지? 어디 가셔? 아유 안녕하세요. 어디 가셔? 아가들하고 산책 한 바퀴 하려고요. 아따 산책할 시간도 있네. 아유 오늘은요. 좀 이따 차 한잔 마시러 가겠습니다. 아, 예, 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 예. 안녕하세요 형님. 안녕하세요. 일이야. 아 오랜만에 아가들하고 산책 한번 하느라고. 와, 좀. 에? 뭐라고? 아 예 형님 갈게요. 형 왜 그래 살이 빠지셨어요? 좀 먹고. 살이 왜 그렇게 빠지셨어요? 좀 많이 뺐어. 아 그러셨어요? 인제 요게 쪽인데. 아 고생하셨네 진짜. 어떡해요 형님 수고. 예 그러겠습니다 형님. 일로와 거기는 아니야. 거기 가면 안 된댔잖아. 어디 보자. 토마토가 아이고 토마토가 이거 어제 추워서 아주 축축 가지도 이러네. 어제 되게 추웠어요. 아이고 따 먹을 게 없네요. 이거는 괜찮네요. 달어. 달어. 괜찮아. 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 우리 애기. 어휴, 이렇게 잘 있었어? 아유, 이렇게 잘 있었어요? 맘만 먹었고, 어휴, 그래. 괜찮아.
아이고, 다 잘랐습니다. 이거, 이 자식이. 가자, 일로 가자. 이거 뚫는 거 봤어? 어? 유튜브 낸거 봤어? 어떤 거? 이거 길낸 거. 아니, 안 봤지. 오늘 처음 보지. 이게 넘어갔다? 야. 바위에서 자라갖고 이게 아. 뿌리가 이게 바위가 여기 있으니까 아, 그렇구나. 바위에 있으니까 이게 확 넘어가네. 그러네. 그 왜 넘어갔냐면 응. 여기가 좁았어. 어. 근데 개를 여기다 묶어놨는데 어. 저놈이 여기 맨날 파. 파서서 파갖고 지에 걸어놓고 있는 거야 어, 여기. 어. 그래서 이 뿌리가 이제 점점 터지니까 그치. 지지난주인가? 한 달도 안 됐어. 훅 넘어가. 좋네. 아, 이쁘다, 야. 빠가목이네, 여기도. 아, 여기 묻었네? 잘 해놨네, 여기도. 괜찮네. 물도 있고. 좋네. 아, 물은 그래도 계속 나온다. 이것만 있어도 충분해. 여기 애기로 이렇게 벌써 얘들도 홍절로 물 들어가고 있네요. 여기 있잖아. 지금 물 들어가고 애들이 입이 떨어지고 했어. 이거 봐, 여기 있잖아. 여기다 다 있어. 아주 잘 자라. 잘 자라. 자, 봐라, 다 됐다, 야.
요 밑에도 있어. 괜찮아. 잘 자라. 이렇게 삼형으로 잘 자라고 있다. 이거 다야, 이거. 연홍아. 아, 이거 그거 다잖아. 네 발을 옆에다. 내년에 나오는 것들은 옮겨서 딴 데로 심어주면 돼. 지금 하수어를 켜다가요, 이렇게 썰고 있습니다. 지금 이거 이제 달에서 드릴 건데, 자연산 하수어요. 예, 갱년기로 굉장히 고생하시나 봐요, 지금. 그래가지고 지금 이렇게 약을 달이려고 하고 있습니다. 향 너무 좋아요. 하수어 맛은 밤을 먹는 것 같기도 하고 쌉싸름하면서 인삼 맛이 나요. 인삼의 향도 나고요. 참 비닐하우스 만들고 안에 키워서 먹는 거 봐요. 좋아요 이거. 가운데는 물이 내려가고. 참 잘 만들었어요. 야, 이것만 빨리 했으면 좋겠는데. 아유. 좋네. 경호 형, 예! 경호 형! 형! 세상에. 웬 고추가 이렇게 많어? 뭐가 많아요, 얘? 엄청 많네. 나 비닐 좀 줘요. 이게 뭐니까미야. 다 젖어서 니들이 왜 신났어? 꼬맹아. 어디 와봐. 아이고, 봐봐. 맛있어, 이 꼴로? 어? 몰골로, 아우, 세상에. 참, 미치겠다. 비가 오네요. 단기 다 씻어놓고요. 이렇게 독칼도요. 옆에 줄기들 있죠? 이렇게 잘라다가 말리고 있어요. 세척 싹 했습니다. 지금 연통도 교체하려고 이렇게 연통도 가져왔어요. 교체를 해야 되는데, 굴뚝 교체를 해야 되는데 또 비가 오네요. 비 많이 오네요. 진짜 많이 와요, 올해. 올가을에 비가 정말 많이 오네요. 형님 댁에 비닐을 얻으러 갔는데 이렇게나 많이 주셨어요. 이거 다시 또 싹 이걸로 덮을 건 덮고 겨울 나기를 해야죠. 꼬맹아, 자, 이렇게 와봐. 아빠가 이렇게 했어. 지금 이렇게 스티로폴로요 만들었습니다. 만들었고 이렇게 어제 하나 사왔다가 이렇게 쿠션도 깔아줬어요. 아, 이쁘네요. 따뜻하겠죠. 이제 뚜껑 덮고 하면은 되는 거죠. 꼬맹아, 여기 한번 들어가 볼래? 일로 와봐. 한번 들어가 보자. 우리 딸 여기서 한번 대나 보자. 여기서 두 녀석이 자야 되는데 좁지 않겠다. 괜찮겠다. 나와봐. 일로 나와봐, 이제. 집에 들어가. 아이고, 이뻐라, 우리 딸. 아이고, 이뻐라. 아이고, 이뻐라, 우리 딸. 이쁘다, 우리 딸.
오늘은 아무것도 안 넣고 그냥 이 상태로 놓으면 아마 저녁에 추우니까 들어갈 겁니다. 집에 들어가서 잘 밤을 지샐 겁니다. 그리고 나중에 여기 이렇게 전체적으로요 이렇게 덮는 게 있어요. 판이 그걸 갖다가 다 채워 놓으면 깨끗합니다. 아가들도 겨울 준비 끝입니다.